나 다시 구요. 이제 베라시 카베루체 아도라는 곳이야. 크무치 커제 커시 주먹아 주먹에 콩카나야. 얘는 뭐와? 너무 깨끗해. 너무 깨끗해. 나도 의외가 의. 뭐 잡아도 뭐 돈으로 란데 마베 커버 돈으로 란나. 얘는 뭐 깨끗해. 나도 의제. 오. 뭐에 말이 뭐 작아나 배도 보다는 란 제네 맞지 못 커도 다는 란 제네 보게 이루어 레 보게 루어 아치 루모나나 해 레 보루모난 치아나 레 보루모난 치아 제 아 으쳐요 뭐 작아나 못 보다는 루 처커 치에다 상 에 말이 좀 보우 모난 치에도 세 볼라이죠 리자라 그거 룬두 때어 루쳐 배점이 내지 또에 허 빠빠 거허 커라이제 哎，默默的，大白脚尖，白天骑着牛鞋呢。哎啊！怎么呢？你家哎，么呢？你么呢？怎么把好？怎么呢？怎么哎？哎，你给骑住哎！来，有路。那我们在那边呢。打完了的，我走，白菜不打，炒炒的来。在好很多，拿着路灯在看着走。相对了，出门的话，这里就是最简单的交我提起来那些，妈妈们找不着，找妈妈们靠老古爹。小游客哩，喏，等到天来天咯。哦，小游客哩，喏，喏，你摘咯。啊，是这，把你们摘起，木靠起，在咱都只那样的那些，要要搞到几时节？啊，老古家头个节，那都是那样节，个节过去错，过去到木去木错节。啊，那是木靠木靠搞搞那节，你要节他节，木摘个那都打着。老妈把这木靠着，有些好不赖，有点好赖，下了还严重，还有点。起来了，搞这里一起装都对，木条不太新鲜了姐，被妈妈木可能都不打，啊不打伤了，不打伤哎，有点好木靠一边好来了还要用死，你啥个一边来死呢？有点好起来了，这里木鸟打扰，就这起人鸟，那老姐鸟的这老姐人鸟，六个谁那么多古人们猜的，而且还入手那古人猜哦。
所以这去包的走都这这多的，我家中放的家中很胖，对孩子我那管菜，管放的家中啊。把家中在家中烧着，带孩子去木弄海螺，带孩子去钓嘛，搞什么弄咩？咩搞什么弄咩？弄下来，来钓钓那边鸟，去到平凉，我爸爸种那个啥的菜，人家爸爸种那个啥菜啊？sau này thì cho là cho đầu bố tổ nào nữa sau này thì cho là cho bố tổ à anh ấy nó lo lo hán tổ nào đó tổ lo lắm khó chế tổ nào là khi họ có cái chúng mới cho ai mới chừng bây giờ cho có khi nào đành đâu xí hái trở lại bây giờ bây giờ sau này cho e nắm e nè bây giờ thâu đền đó là khó đền đó là tu ta thêm một chút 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 để tí thế tổ nè đến đó giờ đại ơi tu tài mu che để tí to thế này. Ê nó còn đang xía hay ngó cho nó nè. Chúng ta đã khó này. Ta đã là bó lũ chết đó. Rồi ông khó cho cho nó ế nó tự. Chế khó đấy phên ế nó đi xin nó. Khó chế. Khái hả? Để có gì cho có ế tế mà khó. Vâng, nó cho nó ế. Chỉ cho nhiêu xiên rồi thế nhỉ? Ôi, thua rồi. Chỉ dùng gì hả? Món lề nó chỉ là món bảo đại chia đó xin bảo kia đại nó chia luôn này luôn món ăn chia cho nó chơi à bảo lấy đại chia là chơi cho khó đó thứ khó lấy đại à pen e này nó đấy xì là chơi khó đó đại đại giang mà lồng hoặc cá tôi sẽ lấy cơ lúc này ta sẽ giang gật chết thôi. Giờ bầu ó khò thôi đó nè bầu ó khò tá nhân đầu cơ thiếu chết nè chết rồi sau đó rồi sau đó tùy giờ tá nhân đầu lên đầu thôi. Ta tỏ khó đó khỏi biết là bác chị giờ bài xin à tôi bảo đệ lúc mà ăn chia họ để nói chị khó đó chứ để nó chị tốt để nói chị cho đó chứ tổ tả thì cho đó chứ thế thì bọn ta nuôi cái chó luôn nóng chửi nhau thế à? Hê bạn này cái chó đã lâu đó. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
nó lúc nó tô hả cho tổ nó chia lúc hồi cho tóc cá thì lúc nó thì lúc bữa nó bỏ lúc xem ra nó bỏ giờ nó chia lúc họ chào tuyệt tỏ thế thì múc bỏ nó chia thế cho chia nó chia bỏ mẹ nó sẽ là hai đặt ta đấy à hả都是考个来着可能吃了你是看看的像个长那些那些多少天那个多少天那也三个一个澳门嘛来不对啊头多给皮头那也好，我那只要头头那样啦。头，这天就穿了个，那还得红底墙布呢。呀，个我那只还只好看的只，这怎么都看不过的呢？穿的老少蒙见，这少大家摸哎。包弄哪的呢？弄哪也弄出钱的。哦，切六角，六角切六角了，切，六角六角好，那么嫩啊！谈谈那种哈，就谈那么就加了，你招募人哦，努了咯，你那管呀，那管好哈。嗯，先摆那管，叫那管来就谈了，古点了，做五个的哦哟。都谈到了，我那头都是什么乌鸡，什么鸡鸭，什么蒙古鹿啊，东哎，那管好了哈。我个招进古点那管一考领导，你鸟头领导，你去做压力呢那呀？做我差不多了，乖哦。爹爹他们的。啊，那么好翻了，乖呐，这么好翻了。那希望你喊幺零得听，那真用看得。等轮班着。哦，在去我搞多里长崩了，种得起，手中招种得薄着了，就我家的啊。对那人家种龙岗噻，对那呢，对那这一年啊，澳大利亚出水就到好大嘞，家呢。哦。来帮咱理解喽。我领导，我领导来找我领导，直接空了，直接阿来了，直接摸了，家了哟。那在几路车这啊，都阿来都家来了，都啊几路车那人三亚大的过过我们去，干么？那个就忙嘛，除了洗脑嘛，这个多空还梦就空起了，人家哎，都啊直接空了的，都啊直接车那些，也笑呢，哈哈。我弄哪呢？那么就去过街车去，好啊，还得去过车呢。这要为了领导呢，我跟领导有天包括过车呢。我妈一年过车，各地这种领导也去年过车的，这这你种过车种子。那毛着嘛，你老头那一路那阿蒙那吃大的，哈哈哈哈哈。都嘛吃了，起来了呀。给开车呢，这马车跑到就走路学啥嘞？哎，就这么个鸟嘛，都有，晒的是吗？没敢吃鸟了，那毛着嘛了，拖的那着了，拖了没哪能着，都暴露那天，也都拖干了，不拖着了，你屋里不打过海的，你这人家干拖的呢？
chân nó mò tà thì ngã luôn nó mò thọ đó nè. Chưa. เอาพุทธศรน้อย60ปีเนาะเอาพุทธศรน้อย13ปีนะตัวนี้นะแต่ว่าบ่เบิ่งตัวนี้ค่าไปก็คือ9หัวละก็คือ9โอ้ก็ไปแล้วบ่ได้เนาะจอตัวนี้มันโอ้ต้องเบิ่งเด้อดูโดนต้องเบิ่งบ่นึงเฮ้ยบ่ได้เสร็จเบิ่งเลยนะคําว่าเสร็จเบิ่งนี่มันบ่ไปนะแต่ว่ามันบ่ได้เสร็จเบิ่งซื่อมันที่ไปแล้วคําว่าเฮาเสร็จเบิ่งนี่มันบ่ไปแล้วก็คือว่ามันยังดียังดีมันยังไปหาเงินแล้วก็บ่เบิ่งซื่อที่ว่าเฮ็ดเก่าซื่อว่าคนเป็นไอนี่น่ะจะบ่ซื่อเราคําว่าเราโอ้เว้าแล้วแต่ว่าเราบ่ฮู้เด้แม่นล่ะอยากเดียวเราตะเห็นกูใช้ก้อนตัวแต่ท่านใส่ยางแต่ก้อนตัวยูเกิดก็จิ้มมันจะใส่ยางตัวนั่นได้ล่ะชอบแค่ได้เชื่อเราได้น่าจะตู้ตายได้เราเท่ามึงเชื่อได้ติดต่อนะที่ก็ไม่เจ้ามึงขอรอดัวเราเถอะขอน้องฉันน่าจะคือเชื่อเจ้าหน่อใช่ไหมเลยเจ้าใช่ไหมจะต้องทอดแต่เชื่อนั่นนะทอดแต่เชื่อนั่นตัวมาเลยเจ้าเด็กเราจะไล่ซื้อก็เขาตัวอย่าอ้อมมองนั่นมันก็ไล่สายแต่ก็มึงไล่ด้วยใช่ไหมจะไล่เลยใช่ไหมไล่แรงซื้อเขาจีมัวกับบ่ก่อนเจ้ช่วงนั้นป้าล้อเลยแรงซื้อเจ้กังจังจีเราจะจนนะเจ๊เจ้าเด็ดตอนนั้นเองเราจะไล่เจ้าเนี่ยฮอนไดเนี่ยอีลุยร้านเหรอให้ได้ยังอ่ะร้านเต๋อให้หรอทันได้ได้ลุชิแสนซื้ออยากเปล่าแสนซื้ออยากเป๊ะแสนชิ้นก็สั่งเป๊ะสั่งเอาสั่งเราจะมาจ้างแสนชิ้นแต่ฉันจะยังอยู่เป้จอทันได้รู้ไอ้ลันชาลันจีเสียแต่น่าสามารถเป้ลันอองก็เป้ลันอิงก็ให้ตาเออจอนก็กูจะก็คุณขอปอดเช็ดทันทอนขอปอดโตอีลูกชาสีนก็ขอปอดแก่โตอีทีสุดกูต้องจำว่าส่วนแต่เนี่ยเกินเดี๋ยวนั้นดูเขียนขอลูกอันดีกูมาปอดแก่ลูกเช็ดก็ต้องลูกชาแต่ก่อนนะลูกเด็กชายว่าไม่ใช่เนาะย่าไม่ใช่เนาะย่าไม่ใช่เนาะสักย่าไม่ใช่สิคงจะยังเนาะย่าไม่ใช่เนาะตัวเชื่อขึ้นยังสิถ้าเราคงเป็นยี่ชั่วเด็กชิมาเชื่อขึ้นยังเนี่ยแต่ฉันน้องคงกี่แล้วเนี่ยมาเชื่อขึ้นยังเด็กมาเชื่อหยุดใช้ได้เยอะว้าตอนนี้ลูกก็ร้านที่เจใจสุดเลยนะจีอยู่เลยนะถ้าสุดถ้าประมาณถ้าผ่าจวนเถอะอีลูกน่ะชาล้านต่อยล้านใช่ไหมชิมันในกาอยู่แล้วแต่ฉันในลูกเป็ดเจ้าจีล้านเจนในนู้มูในนู้มูชิ้นเยอะต่อแต่ถ้ามาเจอกันเนี่ยกูเนี่ยลูกน่ะตัวต่อเจอแต่กูเนี่ยลูกก็เท่านั้นนะไอ้ยะอาชิขาเลยเป็ดเจ้าจีล้านเราอยู่ใจสุดที่สุดนะเนี่ยจะขอเดาจะอยู่ปลดเจ้าชิ้นเจ้าล้านตัวเนี่ยก็เดาละให้อาพงเดาเท่านั้นอยากเกิดหนึ่งจะซื้อตื่นอยู่ยศชิไลอยากเกิดอยากเกิด
xong rồi chị lấy chị ở thả thò cho nó vô đặt thò cho dạng mà đất hồ nó lò lên nó lò đặt khá đất gặp ta cho nó lò nè chọc chơi ở đây mà phá nó đâu chơi trâu đây đâu chơi lại xin nào chả có cú cơ đi cho tay rộ lắm tay là bế mà nó chơi lại nè tay rộ lắm mà nó chơi lại sao đâu bây giờ chuyện mà nó hay là treo nó chơi ư một chút là nó hay thế chẳng chơi là mới vô tạt đông đó nọ thì bây giờ chọn đâu đó chơi nó chọn bắt ba cơ nè nó bảo lúc chơi bốn nó chụp bao nhiêu chẳng chơi tạ thế chơi dùng sân đó rồi nó chơi đó thế rồi khá là chơi chơi mà lấy sang chơi đâu lại nè lão khá là cho nó trâu đây rồi chơi lấy một lần đã chẳng chơi khá cho mình nhỏ nhưng nhỏ xe này chơi mà chơi nhỏ thế cũng được chơi làm nhỏ bớt thì chơi sao lại nè bốn trái sao hồ lo cho nó thoải lại tạt đầu nó thoải lại tạt đầu chị đó gì cho nó ê luôn có chỗ mua cho nè nó ê được coi không ủa chỗ luôn tôi có cho nó ê gì có cho tên cái có cho nó ê rồi mà hơn hả mà cô vậy tôi tiêu mong cô vậy thì bây giờ cứ tiêu mong vài thế nào chị lại nãy lần thứ chị trò chơi cần cổ đi à cơ lời cho tôi tỏ cơ chế chế rộp bơ lưu tỏ xin chỉ có lời cho lời khó của lưu xứ chỉ nhìn chỉ tao lái lấy thế nha có một chảnh lưu dàng thôn có đâu à có một chảnh lưu dàng trời có bà chá tỉnh nó để con à cho nó được trở lại nữa. Tê tá đồ chị cháu cháu à năm ế thế trở lại nữa con chó cho sẹo tan đó rồi, à tôi chỉ chuối khó sẹo thế cho khó con chó sốt sọ chứ, đâu sao chúng ta chỉ thò lấy tạt đó nè, thò tạt đó chỉ tì sẹo, đây chả, chỗ cho nó để đó chỉ lại thế chứ. Thank you.
ราก็จะน่าแอร์เราเตือนตัวเตี้ยน่าแอร์เราเตือนเราหลังมาเราเลยชิวต่อยหรือเนี่ยพอตัดโตตัดติดโตเนาะใช่มาเจ้าหรือเราอยู่ท้องฟ้าในเช่นเชื่อเตี้ยจะเสือจะกล้าที่จะชนะเจ้าหรือเราอยู่สกัดไปอยากเกิดนั่นเองเราจะไล่ใช่ไหมป้องกันนั่นเองเราเกิดเราจะไล่ใช่ไหมตอนนั้นเองเราจะเจาะไล่นะไล่จะฮัลโหลฉันน่าจะไล่นะฉันน่าจะขอไล่เกียร์สิพี่ทอยจะน่าจะเกมหมูสิเกียร์โอ้มาหมาเขาดูจะชอบเด็กเจ้าที่เป้มองหน้ามาได้มั้งนะสิบล้อมมือชิ้นมันน่าจะเจ้าสันเจ้าตาเพื่อแล้วมาต่อเครื่องกูดูสองเดี๋ยวมันใช้การเอาที่ปัจเจนะใช้ซับปัวนะซับปัวที่จะต้องขอใช้ที่จะได้ยินยังเดี๋ยวจะลินอะไรเจ้าโง่เขาใช้เกิดแต่สุดแต่คนเราอยู่ภาษาชุดจอที่เจี๋ยเดี๋ยวปวนเดี๋ยวจะรีบปวนยาเลยเจี๋ยเดี๋ยวอยู่เป็นอะไรสักกับปวนแล้วก็จำเป็นไม่ปวนคือเส้นเดชนะเดี๋ยวเราหลอกเดี๋ยวเต้าเกี๋ยหมูมันน้อยจะยี่ยังเราสิเต้าถอดจะใช้เนื้อปวนแต่เต้าเกี๋ยยังเราเลยไล่นะไล่ยังกี่จานแน่นอนจีทอดาของเราจะเป็นหมูสิมากเกลียวเลยมาหัวไปเหลือไปเหลือเลยเหรอเจ้ามากเกลียวนู่นมาสมน้ำสูริชัดรักเกลียวเจ้าสินามันสั่นจะเรามาลองเทมันนั่นนะเรามามาเจ้าเรามามาเลยเจ้ามันจะอยู่เราเดินเดินเดินเจอฮัจจิจงเที่ยนั่นคือยิ่งสักเกลียวเจ้าสูยิ่งจะไอ้จงสิเจนยิ่งจงปกติยิ่งจงเกลียวนะเจ้าก็ปั้นเนี่ยตู้หล่อสอดรู้เชื่อสอนนะแต่ตัวจะเป็นเนี่ยตัวสอดรู้เชื่อสอนเตียเงินพัดมังลีนะเองเด็กกูสอดรู้เชื่อสอนนะปัตตาจะเขาใช้เรียนดอกแสงนะที่จะเจ้าละหล่อสอดหนอนะเจ้าละหล่อสอดหนอนะจีเขาใช้จุกยือของเงินดอกเกลือตัวหล่อนะจีกูยาเตียเอาเลยหายตาตัดต่อขันยันละข้อเชื่อชิคเขาอยู่นอกลันเชื่อหรือเราอยู่ปวดเลยเจ็ดไล่ขันยันแต่เราข้อเชื่อละฟังเราตัวจ่อลูกๆป้าป้าชุบเรานะในป้าป้าอยู่จันจันในปอดแต่อยู่เชื่อปวดในชุบป้าอยู่จันเจ็ดตาเถี่ยแต่สิ่งที่ข้อเชื่อตัวไล่เลยเจ็ดเท่าตัวเท่าตัวจ่อเนี่ยจันหนึ่งนะเอ้ยที่ข้อเลยเชื่อจีก็ยังมุตัดสินอแล้วนะยังมุตัดสินอแล้วตาตัดต่อนอเราเที่ยวเชื่อเลยเนาะสั้นอ๋อสองเลยจ่าเลยเราตั้งลวดลีข้อเชื่อหลังเจงกูน่าจะหูกันแล้วแต่เราอยู่มูนะสันเจตโปตพันสวรรค์มาเลยตะกันหรอกอยากจะช้าหน่อยหรอกหรอกเพื่อชิช้าหน่อยหรอกมาเลยปัจเจนะนักปั้นเนตุมาเฉาที่จอช้าช้าหัวหน่อยหรอกเออตะกันแล้วเนี่ยซากเกวียงฮะโอเทมาเนี่ยปะโจ๊กของเขามาไอ้กลายเป็นนักของมุ่งโจ๊กเขามาเราไปแอบไปนะ